আল্লাহ, কাম করিয়া খাওয়া যে কত কষ্ট। কাম তো শেষ করলাম। মন্তাজ ভাইরে পাইরাম নি বাড়িত গিয়া? আল্লাহ। ও দেখিয়া রাইরা না কিতা? ও মন্তাজ ভাই। কই বা, কাম শেষ নি? ওই কাম শেষ। ও কই বলে তো বাড়ি বাড়িতে গিয়া পয়সাগুন লইয়া আইও। এখন তুমি কইবার রইছো যাইতায়। অত তাড়াতাড়ি শেষ করি লইলায়। ও বা, কামো ফাঁকি দিলাইলায় না কিতা বা? ও মন্তাজ ভাই, আমি গরিব অইতাম পারি রে বাবা, ইলে মানষর কামো আমি ফাঁকি দেই না। ইখান কইয়া শরম দিও না কটাই মিয়া, বুঝছো নি? আমি জানি তুমি যে কামও করো না নি, তুমি বালা করি করো, যে কুনু মানষর কাম করলে তুমি ফাঁকি দেও না। দোয়া করিও ভাই, যে কয়টা দিন বাঁচমু, বালায় বালায় ওলা দিনগুন যেন কাটাইয়া যাইতাম কি পারি। আর বাকি দিন মানষর কাম করিয়া কাটাইতায় কেনে বা কটাই মিয়া? ভাই রে বা, আমি গরিব মানুষ, আর কিলা কাটাইতাম তুমি কও চাই? তুমার ফুয়া মনাই আছে না নি বা? হুনলাম পড়ালেখাত খুব বালা, এর বাদে পড়ালেখা শেষ করি লাইছে। ওই, পড়ালেখাত খুব বালা আছিল, আর পড়ালেখা শেষ করি লাইছে, অখন একটা চাকরি তুকাইরাম। ও, তে মনাই অখন কইতে? ওই, শেষ করিয়া অখন চাকরি তুকার, অইলে চাকরি পাইতো কই? আমরার যে সমাজ, ই সমাজো মামা চাচা ছাড়া চাকরি অয় নি মন্তাজ ভাই, তুমি কও। ইখান ঠিক কইছো, হে তো শিক্ষিত আছে বা, কষ্ট করি লেখাপড়া করাইয়া ফুয়ারে মানুষ করছো, একদিন দেখবো নে তুমারে। ঠিক কইছো ভাই, শিক্ষিত অইছে ঠিক আছে, কিন্তু শিক্ষিতর পাশাপাশি মানুষ অওয়ার দরকার নাই নি কও চাই? অইবো নে বা কটাই ভাই, চিন্তা করিও না এরে। আর বেশি দিন নাই, তুমি আর মানষর ঘরে ঘরে নানি কাম করা লাগতো নায়, আল্লায় দিন এমনু ফিরাইলিবো। আচ্ছা, আচ্ছা, আর দোয়া করিও মন্তাজ ভাই। যাইরাম গিয়া। ও কটাই ভাই, হ্যাঁ? খাড়াও তে, পয়সা লইয়া যাও। ওই, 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 পাউরি লইছি, বিয়ালে বাজার করতাম। আচ্ছা, যা, যাই কি মন্তাজ ভাই? আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যততাও করুক, হ্যাঁ? কাম কাজ করিয়াও যদি ফুয়ারে তো মানুষ করি লইছে। দেখো চাইন, বার চাইতে চাইতে আর বালা লাগে না। কিতা রে বা তুই? ই তোর নাই কয় না কেনে? অত সময় ধরি আর বালা লাগে না। বাড়িত কুনু কাজে আটকিছে রে বা, আইবো, আইবো। এক কাম কর, তুই একটা ফোন দিলা, ফোন দিয়া দেখ কই আছে, রাস্তাত মনে ফোন দেওয়া লাগতো না বে, আইবো, এমনে আইবো, আইবো। এ বতই মিয়া, তুই অততা মাতস কেনে? তোরে কইছি তুই ফোন দিতে, তুই ফোন এগু দিলাইতে, দেখতে কই আছে, রাস্তাত আছে নি না এখনো বাথরুমো বইয়া আকে। তোরে কইছি ফোন দিতে, তুই কেনে অততা অততা মাত মাতরে। কিতা কস? আমি কিতা অযথা মাতরাম নি? আচ্ছা, কছ চাই আমারে একটা কথা, কাম কাজ থাকতো পারে না তার? তার বাপের লগে হয়তো সাথ দের বে কামো। তুই বুঝ, বুঝার চেষ্টা করস না কেনে? চাহিলে দে লো খুদা কি কসম, বহুত প্যার করতি হো তুমকো সনম। আমার দয়ে উড়ি দেখিয়ার তো। এ আফজলি ফরফরি, এ ফরফরি। এর লাগি তোরে কইছি, ই ছেঁচড়া ইগুর লগে তুই চলতে না, ইগু অইলো গি কামলার ফুয়া। কামলার ফুয়াইন্তে তো বুঝছ নি, টেকা পয়সা খরচ করে না। ও মাঝে মাঝে খরচ করিরা, এর লাগি তার লগে চলি, বুঝছ নি? আচ্ছা, আচ্ছা। আইও। আইতে দেও, শোনো। কিয়া হে দোস্ত, কিয়া হে? আইয়া। ও আইয়া খালি অতা, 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 অতা করে। অত লেট কেনে, কই আছলে কইলা? হায় রে হায়, অত লেট কেনে বিষয় যে আর দোস্ত আমি কই। কও। সকালে ঘুম থাকি উঠিছি। উঠিয়া আরলে মেঘ দিছে। যেমনে ঘর থাকি বার অইছি, বারনির পরে রে দোস্ত একটা নানি রাস্তার মাঝে স্লিপ খাইছি, বুঝছস নি? স্লিপ খাওয়ার পরে দোস্ত আবার গিয়া কাপড় চেঞ্জ করি ঠিক অইয়া আইলাম। স্লিপ খাইছলে আমরারে লগে লইয়া। হায় রে হায়, তুমরা খাইয়া আইছইন তো ওটায়। ফুটাঙ্গি দাদা, হায় রে ডাকে দাদা, তুই যেন ফুটাঙ্গি করস, ওটা ফিন্দস। আমি বুঝছি তোর ওটা লাগানিত লাগিয়া তোর লেট অইছে। আমরা কিতা ইনো আইছি না নি, 3 ঘন্টা ধরি উবাই থাকছি। মতই, তই তই, হুনরে নি? ফরফরির বাচ্চা, সফরর ফুয়া আফজলিয়ে মাতের কিলা। নেই, মুখ বন্ধ কর, মুখ বন্ধ কর। আমার তুই। আমার সকালে ঘুম থাকি উঠি আর লউরে ভাই, বুঝছস নি? একটা স্লিপ খাইলাম, কোমরো দুখ পাইছি। আচ্ছা। অখন মনে চার কিতা জানোস নি? ক, না কইলে বুঝমু কিতা? একটা ট্যুর মারি যাই। তুমরা তো আবার ট্যুর বুঝতায় না। Tour, tour. Tour. মানে অইলো গিয়া, ধরিলে আমরা খাওয়াত মজা লাগে নি? দূর বেটা, খাওয়াত নায়। আগে পিকনিকো যাস জাগাত ঘুরাইয়া যাইতে নি তুই? ও, ঘুরানির নাম নি? Tour. Tour, tour, tour. আমার কথা যাই। ট্যুর। ট্যুর। জিফরার লক্ষ্য ফেলাম বাড়ি মারতো। Tour, tour. বুঝছি রে ভাই, বুঝছি আমি, বুঝি গেছি। Tour, tour. খাইবার নাই, খেলাইবার আদা। তাইন আবার শিখাইরা। খবিস খান। না, ইখান অবশ্যই বালা প্রস্তাব দিছত। গত বছর তো আমরা পিকনিকো গেছলাম না নি? আফজল, গত বছর যে আমরা গেছলাম, তো আমরা যে চান্দা আছে, ই চান্দা ইবার দেওয়া যাইতো না। কারণ অইছে কি, অখন জিনিসপত্রর দাম বাড়ছে, গাড়ি ঘোড়ার দাম বাড়ছে, বুঝছো? 10 টেকার ভাড়ার জাগাত অখন 20 টেকা অইছে। অতার লাগি মতইউদ্দিন, আফজল দুইজনরে কইরাম, ই বছরর চান্দা একটু বাড়তো পারে। তুমিতাইন রাজি আছো নি দেওয়াত? সমস্যা নাই, আমার বিষয়ে আইলে নো প্রবলেম। গতবারও আমি টেকা পয়সা দিয়া গেছি, টেকা পয়সার কুনু সমস্যা নাই, আমি দিতাম পারমু। তো মতইয়ে পারবো নি? না রে বো, আমার যাওয়া অইতো না, টেকা পয়সা নাই। আরে আমার শোনা। তৈ তৈ, অ তৈ তৈ, ও জি, অ তৈ তৈ। জি, কউক্কা। গতবার তুমারে কে লইয়া গেছিন পিকনিকো ঘুরানিত? তুমি নিছলা রে। তুমার টেকা পয়সা বহন কে করছিন? তোরে ভাই, তুই নিছলে রে। আমি নিছলাম। তাইলে বেটা, আমি কিতা মরি গেছি নি? আমি মরি গেছি নি? কও, মরছি না বাঁচছি? আমার সামনে আছস খারাপ। হ্যাঁ, অতার লাগি ইবারও আমি তোরে লইয়া যাইমু, তুই কুনু চিন্তা করিস না, তুই আমার লগে অইয়াও যাইবি। হ্যাঁ? না রে বন্ধু, আমি আর তোর খরচে যাইতাম নায়। কেউ জানুক আর না জানুক, আমি তো জানি। মতই, কিতা কইলে রে তুই? তুই কিতা কইলে? কেউ জানুক আর না জানুক, তোর বিষয় আশয় আমি যাইতাম নায়। হুন মতই, আমি মনাই যে জাগাত যাইমু, তুই মতই অউ জাগাত যাইবি, আর কুনু দুসরা কালাম ছাড়বে না, ওকে? তে তোর ইনো কুনু সমস্যা নাই, আমরা অখন পিকনিকো যাইতাম পারমু। মতইরে দিব মনাইয়ে কিছু টেকা, আমিও লাগলে দিমু, সমস্যা নাই। অখন তুমিতাইন এক কাম করো, ফিটারেশন লইলাও। হুনলে রে মতই, গাছ বলদে কইলো কিতা? ফিটারেশন বুলে, এই ফিটারেশন না। কিতা? একটার নাম অইলো গি প্রিপারেশন। ও, প্রিপারেশন। প্রিপারেশন নায়, preparation. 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 বুঝছি, ও। মুখো মাছ লাগি যায়, একটু। আচ্ছা, এক কাম করো। অখন আমরা ইখানো না মাতি, তুমরা চাও খাইছলায় নি? চা তো আর খাইছি না, তুমি নাই চা পাই। 3 ঘন্টা ধরি অনে তুমার অপেক্ষা করা, আমার চা পাইতাম কুনু। আচ্ছা, আমরা অখন কালামর দোকানো যাইমু, গিয়া চা খাইমু, দুধ চা এবং লগে বনরুটি লাগাইয়া। আজা না চুরে মেরে। অইছে না, অইছে না, অইছে না, ওলা লাগে। ऐसे ना झूले मेरे सुन ले सनम, कुछ ना सा किता बादे भूली गेली सनम। কিতা অইলো? রাস্তা ছাড়ো না আমার। রাস্তা কিতা আমি ধরিয়া রাখছি? কিট্টু ভাই, আমি কিছু বুঝলাম না। রাস্তা তো আগলাইলা, আগলাইলা, আবার কইরা রাস্তা ধরিয়া রাখছি নি। হুনো পপি, যাইতে চাইলে তুমি যাইতে পারো, কিন্তু যাওয়ার আগে আমারে একটা কথা কইয়া যাও। একটা কথা কইয়া যাইতাম? কিতা কথা? কইতাম নি? আচ্ছা, কও চাই, তুমারে পাইতাম কুনদিন? কিতা তুমারে পাইতাম কুনদিন? মানে কিতা? মানে অইলো গিয়া, তুমারে আমার করি পাইতাম কুনদিন? গিট্টু ভাই, ইখান কুনুদিনও সম্ভব নায়। সম্ভব না? জি। ই কিতা কও? আমি যেখান কইছি ওখানো, ইখান কুনু মতেও সম্ভব নায়। কেনে, কেনে? কেনে সম্ভব না? আমি কিতা দেখতে হুনতে খারাপ নি? কইছি নি তুমি দেখতে শুনতে খারাপ, কিন্তু তারপরও ইটা সম্ভব নায়। তে আর প্রবলেম কিতা? কও, তুমারে কুনদিন দেখি পাইতাম? আল্লাহ, কিতার লাগি যে বুঝাইতাম পারি না। আপনে তো জানোইন যে আমার একটা সম্পর্ক আছে, আর কার লগে সম্পর্ক আছে ইটা তুমি বালা করিউ জানো। পপি, হুনো, তুমার প্রেম থাকউক, আমার কুনু সমস্যা নাই। তুমি কার লগে ঘুরো না ঘুরো, ইখান আমার কুনু দেখার নাই। এর বাদেও আমি তুমারে চাই, বুঝছো নি? আচ্ছা, তুমি কিতা রাজি নি? কিতা কইতে চাইরায়? কিতা রাজি নি? কিতা রাজি নি তুমি বুঝো না নি? এরে, পপি, তুমি কিতা আমার লগে প্রেম করতে? বেশি একবার, অত সময় ধরি এক কথা কতবার বুঝাইতাম? আমার সম্পর্ক আছে, সম্পর্ক আছে, ইটা সম্ভব না। পপি, আমার গালো চড় মারছো, বুঝবে? আমি গিট্টু মিয়া এমন পেচ লাগাইমু, অউ সময় টের পাইবে, অউ সময় টের পাইবে। এটা কই গেলে? ওই বারো ভাই। ও ভাই। অউ লও, আজকুর পয়সা। আর ইও লুঙ্গি খান আনিয়া দেও। মন্তাজ আলীর বাড়িত আছলাম আজকে আস্তা দিন। গোসল করতে পারছি না ইনো। আচ্ছা, লুঙ্গি আনলাম। আইজ দেখি বড় তাড়াতাড়ি আইলায়। না, ঘটনা অইছে গিয়া, আজকু কাম সকাল শেষ অই গেছে। মন্তাজ ভাইর বাড়িত গেলে তো তান বউয়ে বইয়া চাও খাওয়াইয়া লেট করিলেন। আইজ হত পাইলিছি, অউ পয়সা দিলাইছইন। আচ্ছা, আমার ফুয়া মনাই কই? হে আর কই থাকতো, তো ঘরো ঘুমার। ই কিতা কও? অখন বিয়ালকুর সময় অনে ঘুমাইলে অইবো নি? আচ্ছা, তারে একটা ডাক দেও। ডাকছি রে সোনা, হে উঠে না। একবার কই বার অইয়া গেল, আইয়া আবার ঘুমাই থাকছে। পারলে গিয়া অখন তুমি ডাক দেও তারে। আচ্ছা, যাও, আরবার যাও, গিয়া কইও আমি ডাকরাম। ফুয়াগুরে লেখাপড়া করাইয়া শিক্ষিত করলাম, কুনু মানুষ করতাম পারলাম না। আচ্ছা, যাইরাম, খাড়াও। মনাই, ও বেটা, মনাই, উঠ, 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 তোর বাপে ডাকরা। ইস, শোন, ঘুমো গো, যাও। দূর বেটা, তোর বাপে ডাকরা, উঠ, উঠ, আর ঘুমাই, উঠ, উঠছে, উঠছে। তোর বাপে ডাকরা বেটা। আমারে চিল্লাইরা, উঠছা। উঠলো নি, কই কিতা করে রে ফুয়া? এ আল্লাহ। I, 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 তোর বাপে ডাক। কিতা অইছে? আবার ঘুমাই থাকবে না, হুন না, ঘুমাই থাকবে না। আমি আর ঘুমাইতাম না, যাই ঘুমাই। আচ্ছা, আচ্ছা। যা, যা। আচ্ছা, আচ্ছা, গুসা। দেখো চাই, জোয়ান দাগ করবো। ই অবেলাত ঘুমাইলে খাওয়াইব নি, হে? দেখো চাই। আব্বা, কিতা অইছে ভাই? ডাকো কেনে? ও বেটা, তুমি লেখাপড়া করিয়া শিক্ষিত অইছো, অখন ইতা, ই যে টাইমে ঘুমাইছো, ই সময় মানুষ ঘুমায় নি বেটা? কইলাম তুমারে একটা চাই চাকরি দেখতায়। ওই বেটা মনাই, অখন ইতা খাটে নি কছাইন, কত স্বপ্ন তোরে লইয়া। আহা। ও, আমার মার আর বাপর কত স্বপ্ন আমারে লইয়া। বউত কষ্টে আমি গো মাই পড়ালেখা করছি, বুঝছো? আমি অখন আর কুনু চাই চাকরি করতাম না। হুন রে বাবা, তোরে বড় কষ্ট করি আমি লেখাপড়া করাইছি, মানষর বাড়ি কামলা খাটছি। এখন যদি তুই না বুঝস, তে কে বুঝতো রে বাবা, কছাই? খাইয়া না খাইয়া, তোর বাপে মানুষর বাড়িত কাম করিয়া তোরে কষ্ট করি পড়ালেখা করাইছে। মনে করছিলাম আমরা, তুই পড়ালেখা শেষ করবে, ভালা একটা চাকরি করবে, তোর বাপের দিন ফিরবো, আমরার দিন ফিরবো। আর তুই? আব্বা, ও শুরু অই গেছে তুমার বাঙ্গা রেডি বাজানি, নানি? আর বাড়িত থাকতাম না রে। এ মনাই, মনাই খাইয়া যা কুনটা? দেখলায় নি? দেখলায় নি আমার মুখর উপরে কি ব্যবহারটা করলো? আচ্ছা, বাদ দেও, হয় বুঝে না কিতা বাবা, এ ঘুরাইও। ওই লুঙ্গি খান দে, লুঙ্গি খান দে, আমি। ইয়া আল্লাহ, ই কিতা অইলো? মাতো না কেনে? আর কিতা মাততাম? আর মাততামটা কিতা? আচ্ছা, আর একটু গুসা করিও না, মাতিলাও। আমি টাইম মতো এ জাগাত বরিলাম, তুমি আমার লগে কথা কইলা, টাইম মতো আইবা, বারইবা। অউ জাগাত আমি আইয়া মেঘ খাইলাম, জুকেও একটা ধরলো, পিঁপড়ায়ও কামড়াইলো, তারপরে তো আমি হরিয়া গেছি না। সবতা ঠিক আছে, আমিও তো টাইম মতো বার অইছি, কিন্তু রাস্তাত কইতাম নি গিট্টুর কথা, যদি বেড়া লাগি যায়। কিতা অইলো? রাস্তাত অই এই কাট মারিলা কেনে, কিতা অইছে? না, অউ যে মজিদ চাচা আছইন না? মজিদ চাচা রাস্তাত পাইয়া এক ফের, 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 ফের আরম্ভ করছইন। না বেটারে কুনতা কইতাম পারি, না থইয়া আইতাম পারি। হায় রে আল্লাহ, ই বেটা জীবন জিন্দেগি ঠিক অইতো না। ই বেটা যারে পায় এমন গফর মই, বুঝছো? কিন্তু ই বেটা গুতারে তুমি কাবার করিয়া থইয়া আইতা পারলা না রে গো পপি, হে? অইছে তে, এখন ইতা বাদ দেও, একটু বালা মাতো। কিলান আর মাততাম কও চাইন, তুমার লাগি অপেক্ষা করিয়া বইতে, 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 বুঝছো নি? মগজটা আমার হ্যাং মারি এমন নষ্ট অইছে, এখন আর বালা মাততে তুমার লগে মন চার না। তে আর তুমার গরম মেজাজ লইয়া তুমি থাকো, আমি যাই আর কি। কই যাও তে? বউ। কেনে, এখন বইতাম কেনে? তুমার নগরে মেজাজ গরম অই গেছে। আচ্ছা, ও ভাই হুনো, তুমার যাওয়া হুনিয়া বুঝছো নি, আমার মিজাজ ইখান গরম আছিল পয়লা, পুরা গরম আছিল। এখন আস্তে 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 করে ভোল্টেজ কমছে। আচ্ছা। ইয়েস। আচ্ছা রে, এখন দরকারি মাত মাতো। এখন তুমি কও আমারে কিতা এমন দরকারে তুমি ফোন দিয়া আনাইলায়, কও চাই? এরে হুনো না, কাইল থাকি না নি আমার ফোনে কাম করের না, হ্যাং মারিচ্ছে, কিতা অইছে আল্লায় জানইন। আমারে একটা নতুন ফোন কিনা দিবায় নি? আসাইলা রে গো পপি, আসাইলা রে। হুনো, তুমার ফোনে হ্যাং মারের, ফোনে সমস্যা করের, অউ জরুরি দরকারে তুমি আমারে অখানো আনাইছো না নি? পাইছো, আমি মোবাইল দিছি, তুমি মোবাইল নতুন ফোন চালাইবায়, বুঝছো? কুনু সমস্যা নাই, নো প্রবলেম। হাছাও ফোন কিনা দিবায় নি? তে আর একটা কথা কইলে, আমার না নি যে শখ আইফোন চালাইতাম, একটা আইফোন কিনা দিলাও না। আর জলদি জলদি দিও, জলদি না দিলে তো তুমারও সমস্যা, তুমার লগে মাততাম পারতাম নায়। শুনানু। ও আচ্ছা, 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 আইফোন না নি? আচ্ছা, দিলাইও রে আইফোন। পপি, একটা কথা কই। তুমি তো জানো, আমি পড়ালেখা শেষ করছি, পড়ালেখা শেষ করার পরে অনেক চাকরি খুঁজলাম, এখন পর্যন্ত কুনু চাকরি পাইছি না। এখনো বেকার, বাপর হোটেলো খাইরাম। আমার সামর্থ্য অনুযায়ী তুমারে একটা ফোন কিনে দিই, কিন্তু বালা ফোন। ও, মানে অইলো তুমি আইফোন কিনে দিতে পারতায় না। হায় রে। আচ্ছা, হায়। সামর্থ্য নাই, বুঝছি, আচ্ছা। কে চায় না কার ভালোবাসার মানষরে আইফোন কিনিয়া দিত না, সোনা কিনিয়া দিত না, সবেউ চায়, সব। আচ্ছা, যে সময় সামর্থ্য অইবো, ওই সময় দিবায় তো। এ সময় দরকার লাগে তুমার এলিয়ন কার এখান দিলাম লইয়া। আচ্ছা। অখানো তুমি বইবা স্টিয়ারিং, আমি তাম আর তুমি আর করে দিতা পারবা না, আমার কান্দো তাবার ওগুলা ঘুরাইমু, বুঝছো? আচ্ছা, তে হুনো। তে আর সুন্দর করে দেখি একটা ফোন কিনিয়া দিবায়, দামি একটা ফোন কিনিয়া দিবায়, হ্যাঁ? পপি, তুমি একটা কথা জানো নি? কিতা? আমি কিন্তু জানি তুমারে মন প্রাণে সবতা দিয়া অনেক ভালা পাই। আমি তুমারে অনেক ভালা পাই। ইখান তো আমি জানি, আমিও তুমারে মন থাকি সত্যি ভালা পাই। আচ্ছা, ঠিক আছে, আমি তুমার লাগি একটা গান গতকাইল রাইত লেখছিলাম। ও মাই গড, গান লেখো জানলাম। হুনিতায় নি? ওই। তুমি আমার কেসকো, আমি তোমার ডিস্কো, চলো দুইজন কুনু জাগাতে যাই। তুমি আমার কেসকো, আমি তোমার ডিস্কো, চলো দুইজন কুনু। কাম করলাম, হে বাড়িত নাই, কুনু কাম না। গেলে পয়সা না দিলে আমি বাজার কেন করি? কিলা করতাম বা না করতে। দেখো চাই আল্লাহ, কিতা খবর বা কটাই মিয়া? না, ও বাড়ি গেছলাম কামো। অখন কাম করিয়া তারে বাড়িত পাইরাম না, তুকাইরাম। গেলে কই, গেলে বাজার করতাম, পয়সা নাই। আচ্ছা যাও কটাই মিয়া, আর কিতা খবর তুমার? আর কিতা অইতো ভাই, কুনুমন্তে চলের, কামলা মানুষ তো। কেনে বা? বারবার তুমি ই কথা কও কেনে? ফুয়ারে লেখাপড়া করাইয়া শিক্ষিত করছো, মানুষ করছো, এখন তো তুমার দিন ফিরতো। অয় রে বা ভাই, ফিরবো তো। অইলে ফুয়ায় নু কয় হে এখন চাকরি লইতো নায়, আরো কদিন বুলে ঘুরবো। এক মাত মাতো রে বা কটাই ভাই, কতদিন বাদে কেনে বা চাকরি লইতো? লগ লগ লাগাও, যেহেতু পড়ালেখা সারাইলিছো। অউ তো কয়, একটু ঘুরাঘুরি করিয়া এর বাদে বুলে হে চাকরি তুকাইবো। কে জানো রে বা ভাই, আমি ইতা কুন্তা বুঝরাম বুঝরাম না। তারা শিক্ষিত মানষর নানি হিসাব নিকাশও আলাদা। অয় রে বা মন্তাজ ভাই, আমার ফুয়াগুর লাগি দোয়া করিও। দোয়া করতাম না নি বা, হে তো আমরার গর্ব, তার লাগি দোয়া করাউ লাগে। অয়, করিও রে বা ভাই। আচ্ছা, তে অখন যাইতায় কই ভাই, বারইছো? ও আমি নি, আমি যাইতাম অউ একটু ফরিদর বাড়ি বা, হে নানি আমার ফুরির লাগি এক বিয়ার মাত লইয়া আইছিল বা। ও, তুমার ফুরি তো বাক্কা তাড়াতাড়ি বড় অইগেছে, নায় নি? অয় ভাই, আমার ফুরির লাগি দোয়া করিও, তে যাইগি। আচ্ছা, আচ্ছা, যাও। বাচ্চা কাচ্চা শিয়ান অইলে, বাচ্চা কাচ্চা বালা থাকলে মা বাপরও ভালা লাগে, ভালা লাগে। ইয়াল্লা, দেখো, তাই গেল কই? আই রে, আমি করে খাইতে পাইনি। এই। তোমাকে জানিয়ে দিলাম ও, সালাম আলাইকুম চাচা। কিতা রে? কিতা বা চাচা? কিতা অইছে? সালামের উত্তর দিলায় না আর মাতাইলায় না, ব্যাপার কিতা? কেনে রে? তোর মতো লাউটা গুলমরিচর সালামর উত্তর দিতাম কেনে আমি? হা, মন্তাজ আলী চাচা, হুনো চাচা, সালামের উত্তর লইতায় বা, হুনো, সালামের উত্তর লওয়া অইছে ওয়াজিব, না মাতাইলেও সমস্যা নাই বা। অত সুন্নত আর ওয়াজিব যখন বুঝোস, ও মে হাল্লা, তে গাউর মাঝে নানি একজনে আরজনে খালি নানি গিট্টো লাগাইয়া দেস কেনে, ই অভ্যাস ছাড়স না কেনে, উঙ্গা মুনাফিক? চাচা রে ও, অউ যে তুমি মুনাফিক কইছো নানি, ইনো আমার অত বেশি লাগছে না, কিন্তু চাচা, অউ যে তুমি যে কইছো গিট্টু লাগানি, অখানো একটু পেচ লাগি গেছে রে বা, আমি অত বেশি গিট্টু উট্টু লাগাই না বা। ও, হুনো কালফররা বলদর মাত, মুনাফিক যে কইছি, ইখানো তুমার জাতো ধরছে না, না, না। গিট্টু খানো যে তুমার যে প্রফেশন, যেখানো তুমি কাজ কাম চালাইরায়, অখানো কয় গাত ধরিলিছে, ইয়াল্লা, ইয়াল্লা, এরে হুন, তুই আস্তা গাউর মাঝে যে হালত কররে নানি, আস্তা গাউর মাঝে বেড়া লাগাইয়া রাখস, উঙ্গা গুলামর গুলাম, আবার কর সালাম দিছ, সালামর আলেক লইছে না, থু। ছি, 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 চাচা। ও চাচা, তুমি মুরব্বি মানুষ বা। আমারে তুমি ইখান কিলা কইলায় বা, হ্যাঁ? আমি তুমার ফুরির বন্ধু, মানে, ভাতিজা লাগি বা, তুমি আমারে ইখান কইতে পারো না রে বা। কিতা কইলে? হ্যাঁ? এরে হুন, ইতা নাতেং তেঙ্গামি বাদ দে। অখন বালাইলে ক, আমি এক বালা কামে বারইছি, তুই আমারে খাড়া করলে কেনে? চাচা রে বো, কেনে খাড়া করছি নানি? অবশ্য খাড়া করার একটা কারণ আছে। কারণটা অবশ্য কুন্তা নায়, আবার কুন্তা আছে রে ও। কনে বুলি কনে মাত, গাউর মাঝে আস্তা একটা বেবাট বেলার লই হুনো, একবার কর আছে, একবার কয় না। আচ্ছা বুঝরাম, তোর কথার মাঝে কিতা নানি রহস্য রহস্য ভাব লাগের, আমারে বালাইলে খুলিয়া কইবে না। ওই দেখলা, ঠিকই যদি আতো থাকে, এক গাউর পাওয়ার থাকে না, ব্যবহার করিলতাম উঙ্গা গুলাম। চাচা রে বা, তুমি আমারে ভুল বুঝিলিলা চাচা। আচ্ছা দেখ, ইতা বাদ দেও। হুনো চাচা, অউ যে তুমার ফুরি, পপি, পপি। হ্যাঁ। পপির চলাচলতি একটু বেশেবা বেশেবা লাগে বা আমার কাছে। এরলাগি আমি চিন্তা করলাম, কই চাচারে ঘটনাটা খুলিয়া কওয়ার দরকার। তো কিতা অইলো তে? হ্যাঁ? আমার ফুরির যদি চলাফিরার মাঝে বেশেব বেশেব তোর লাগে, তুই আমার ফুরির কান্দা বায় থাকতে না, হরিয়া আটিয়া যাইতে। আমার ফুরি যদি বেআড্ডায় চলে, বেলাইনে চলে, মন্তাজ আলী আছইন, ইখান মন্তাজ আলীয়ে দেখবা, তুই দেখরা কে লাগস। আরে রে, শেষ পর্যন্ত আস্তা গাউ খাইয়া আইছো নি আমার ঘরো সাইন্নাইতায়, আমার ঘরো গিট্টো লাগাইতে আইছো নি, গুলাম বাইচ্চা কুনানোর। বুঝছি রে বা চাচা, তুমি অখন আমার উপরে গরম অইগেছো। মানষে কয় না নি, বালা করলে হালা ডাকে। তুমি অখন আমারে অউ হালা বানাইছো আর কি। আচ্ছা, যাই, ইতা বাদ দেও। হুনো চাচা, তুমারে যেখান কইতাম আছলাম, অখান আমি আগে কই। অউ যে তুমার ফুরি পপি, পপিয়ে রে বো মনে অয় কেউর লগে প্রেম উম করে রে বা। প্রেম করের, প্রেম করতো আমি কইয়া দিছি। ইখান বালা জিনিস, আমি কইছি কুনু হকির হকরার লগ না ধরিয়া যদি বড়লোক কুনুগুর লগ ধরিয়া যদি কুন্তা অইযায়, তাইলে আমার জান বাঁচাইলো। অইলে তোর অত জ্বলে কেনে রে? দূর রে বা চাচা, হ্যাঁ? তুমি আমারে ভুল বুঝিলাইলায় বা। হুনো চাচা, পরে বুঝবায়, ও গেট্টু মিয়া কত বালা মানুষ আছলো। দূর হরি যা, দূর হরি যা, হ্যাঁ? দূর হরি যা, বেবাটর, বেবাট হরি যা, লাঠি তুলিলিমু, হরি যা, বেবাটর, বেবাট, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তোমার কান্দাত সময় নষ্ট করাও আমার। হরি যা, হরি যা, কান্দা থাকি হরি যা, বেবাট কুনানোর, ইয়াল্লা, আল্লাহ, কিতা দি যা। কান্দা বায় আইয়ে নি, গুলামর গুলাম, কান্দা বায় আইয়ে নি, কত বড় বেবাট নল ফেরত কুনানোর। আস্তা গাউ বাজিয়া খাইতে খাইতে আইছো অখন আমার ঘরো বেজাল লাগানি। আমার ফুরি ভালা অইবো কি না বাদ অইবো, মন্তাজ আলিয়ে বুঝবা, তুই কিগুর ঘরর কিগুরে দেখ। আম্মা, আম্মা, কই গো? কিতা বেটা, ইলা চিল্লাস কেনে? অত সময় লাগে নি, ডাক নয় নি, আব্বা কই? আছইন ঘরো। ও আব্বা, আব্বা! এরে কই গো বা, আছইন ফুয়ায় ডাকে। কিতা অইছে কইতে না নি বেটা? কিতা বা, অত সময় থাকি ডাকি, কানো তো ফুটায় না নি। যা রে বাবা, আসসালাম করো, আসসালাম। ও, কিতা অইছে? আব্বা, আম্মা, আমার টেকা 50,000 লাগবো, আইজকেউ লাগবো আমার। 50,000 টেকা? ও মনাই, অত টেকা দি তুই কিতা করতে? হায় রে হায়, টেকা দি আমি যেছা তা করি। টেকার আমার দরকার আছে, আমি কইছি টেকা ইত্তায়, আমার টেকা ইত্তে অইবো। ও, হুনো তুলো না, আমি মানষর বাড়ি কাম করি, আমি 50,000 পাইতাম কই বেটা, ঢং করের আমার লগে। বাবা, যুদিন ফুয়ার শখ আহ্লাদ যুদি পূরণ করতায় পারো না, তাইলে জন্মাইছলায় কেনে? মনাই! ও থাকি যা তোর বেয়াদবি। খাইয়া না খাইয়া, তোর বাপে মানুষর বাড়িত কাম করিয়া তোরে কষ্ট করি পড়ালেখা করাইছে। মনো করছিলাম আমরা, তুই পড়ালেখা শেষ করবে, ভালা একটা চাকরি করবে, তোর বাপের দিন ফিরবো, আমরার দিন ফিরবো। আর তুই, ছি, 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 তোর টেকা লাগবো রে মনাই, খাড়া তোরে আমি টেকা দিই। ও তো, নে, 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 পুত, নে, টেকা নে। বউত কষ্ট করি জমাইছলাম, টিনেদি পানি পড়ে রে মনাই। টিনটা ঠিক করার লাগি জমাইছলাম। নে গি, তোর শখ আহ্লাদ পুরা। তুমার তনে ফখরানি পয়সা দি আমার 50,000 টেকার শখ আহ্লাদ পূরণ অইতো না। ও না, তুমার তনে টেকা। আমি যাইরাম। ও মনাই। মনাই মা, তুমি তারে চড় মারতায় গেলায় কেনে? তে মারতাম না, তে আমি কিতা করতাম? কত বড় বেয়াদব। আমার সামনে তুমার অতটা কথা হে কইয়া গেল। হে বাইচ্চা মানুষ, কিতা থাকি কিতা কয়? ইতা ধরিয়া কুনু লাভ আছে নি, কও চাই? তুমি তারে লাই দিয়া দিয়া, প্রশ্রয় দিয়া দিয়া মাথাত তুলছো। মনো রাখো, মাথাত দিয়া তুলছো, তারে তুমি মাথা থাকি লামাই। কিতা? আচ্ছা, কাম কর। মন্তাজর বাড়িত? দেখি, মন্তাজে পয়সা করছে। এই মনাই। মনাই। খাড়া রে, খাড়া। কিতা? তুই কই থাকি আইলে? আমি দিশা খান থনে আই। কিতা? তোর লগে দরকার আছে আমার। কিতা দরকার, ক চাই? মনাই, আমি তোরে একটা কথা কই, গুসা করিস না। তোর লগে আমি আর ফাঁকানিত যাইতাম নায়। ফাঁকানিত যাইতে না মানে? মতই? কিতা কইতে চাইরে? এ মতই, আমি তোরে কইছি না, আমি তোর সম্পূর্ণ খরচ বহন করমু। তুই আমার লগে ফাঁকানিত যাইবে। খানোখা আমার মাথা মগজ ঠিক নাই, খানোখা আন্দু মাতিস না, বুঝছস নি? মনাই রে, আমি মনে করতাম তুই খুব ভালা একটা পুয়া, অখান মনে করি তোর লগে চলতাম সবসময় আমি। এর উপরে তুই শিক্ষিত একটা পুয়া, কিন্তু আইজ তুই চাচার চাচির লগে যেতা করলে, ছি, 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 ছি। মতই, খানোখা আন্দু ভুল বুঝিস না, আর আন্দু মাতিস না, বুঝছস? আজকে আমি আমার মার লগে, আমার বাপর লগে যেটা করছি, একটা তোর এবং আমার ভালার লাগি করছি। কারণ অইছে কি, আমরা ফাঁকানিত যাইতাম, অখন টেকা পয়সা তো আর তুই জানোস আমার কাছে নাই। অখন আমার বাপ মার গেছ থাকি যদি আমি না আনি, তাইলে আমি ফাঁকানিত যাইমু কিলান? তারা টেকা দের না দের না, অতার লাগি না আমি ব্যবহার করলাম তারার লগে। মনাই রে, তুই তারার মনের মাঝে কষ্ট দিয়া টেকা আনলে, আর অউ টেকা দি কিতা আমি যাইতাম? আমার যাওয়া সম্ভব নায় রে মনাই। হুন একটা কথা কই, তোর মা বাপ না থাকলে বুঝলে নে মা বাপের কি যন্ত্রণা, যেটা আমি বুঝলাম, আমি অনুভব করলাম রে মনাই, আমার মা বাপ নাই। মতই, তুই খানোখা আমারে জ্ঞান দেওয়াত আইস না, বুঝছস নি? আমি আমার মা বাপর লগে ই কামটা করার কারণ অইছে গিয়া তুই এবং পপি, অউ দুইটা মানুষর লাগি, বুঝছস? পপি আর আমি মানে কিতা বুঝা? আল্লারে, পপি আর তুই মানে অইছে গিয়া কিতা জানোস নি? যে তোরে এবং কথা দিছি আমার ফ্রেন্ড বন্ধুরে লইয়া ঘুরানিত যাইতাম, পয়সার দরকার। আর পপির মোবাইল নষ্ট অইগেছে। অখন একটা পপিরে মোবাইল কিনিয়া দেওয়া লাগবো, আমার টেকার দরকার। অতার লাগি হয়রানি মতই, আমি বারবার এক কথা আমার কইতে ভালা লাগে না। বুঝছি। বন্ধু, খুব গুরুত্বপূর্ণ মহামূল্যবান একটা কথা কই, হুনবে নি? কিতা? হুনবে নি ক? ক। টেকা পয়সা আছে। আইজ আমিও তোর টেকা পয়সা দি ঘুরানি যাইমু, পপিও যাইবো, আফজলও যাইবো। বুঝছস নি? টেকা পয়সা যেদিন থাকতো নায়, আমিও যাইতাম নায়, পপিরেও পাইতে নায়, আফজলরেও পাইতে নায়। পাইবে কারে জানোস নি? কতে কারে পাইবে? কারে পাইমু? তোর মার বাপরে পাইবে, মার বাপরে পাইবে, বুঝছস নি? মতই রে, মতই, জানে অলান কর গে বেটা। তুমরা অইলায় গি আমার বন্ধুইন। তুমরা যদি আমারে যদি ফালাইয়াও যাওগি, কিন্তু আমার পপি আমারে ফালাইয়া যাইতো না। কারণ কি জানোস নি? পপির দুনিয়ায় একবায় আর আমি একবায়। পপি আমারে জানে দিলে বালা পায়, আমিও তাইরে মনে প্রাণে বালা পাই, বুঝছো? আরে মনাইছান ফাকি, কত প্রেম দেখলাম, দেখা নাই প্রেম পুরো চান্দি ফালাই। মতই রে বা, মুখ অফ কর। আচ্ছা মনাই, তোর কথা আমার মুখ অফ, অফ রাখলাম। আজকে একটা পরীক্ষা অই যাউক, তোর আপন কে আর পর কে বুঝি লিতে পারবে। কিতা কইলে? পরীক্ষা? এ মতই, পরীক্ষা তো তুই ফেল করবে। আচ্ছা, সমস্যা নাই। ক কিতা পরীক্ষা? ক চাইন। কারে দি পরীক্ষা করতে অইবো? কইতাম নি? ও ক, হ্যাঁ? তুই কইলে উঠিয়া পরীক্ষা করাইতে। হয়। পরীক্ষা করতাম। তে দেখিলাই তুই কারে দি পরীক্ষা করাইতে, দেখিলাই, ক। আচ্ছা। তে আর হুন, আমি কই তোরে। ক। বুঝছি, এখন দেখতাম তোর কথা ঠিক না আমার কথা ঠিক। আয়, আমার লগে যা। ভাতিজা দিবা। ও কিট্টু মিয়া। আমি আসলে মন মন তোমার কাছে যাওয়াত আছলাম। আমার কাছে যাওয়াত আছলা? কেনে চাচা? কুনু দরকার নি? দরকার বলতে আসলে কিলা যে কইতাম। আমলার বলতে কিতাও দরকার, টেকা পয়সা খুজা ছাড়া আর কুনতা অইতো পারে না। এই, তুই অত মাতস কেনে? চাচা, কও, কিতা দরকার? না রে বাবা, হে বুঝিলিতো পারছে। আসলে আমরা কামলা বেটাইন, আমরার অভাব অনটন ছাড়া আর কিতা আছে? ও বেটা, আমার 50,000 টেকার দরকার আছিল রে বা। দেখছো নি, দেখছো নি? হাছা কইছে। আহা, তুই অততা মাততে না করছি না নি? ও বা চাচা, 50,000 টেকা, 50,000 টেকা দি কিতা করতায় বা? বাবা রে, আমার কুনু দরকার নাই, দরকার আমার ফুয়ার। মনাইর দরকার? তার কিতা দরকার? তাও আবার 50,000? অয় রে পুত, তান দরকার। লেখাপড়া ছাড়ছইন, মাথা ফ্রেশ অইবার লাগি বুলে একটু ঘুরতা, ঘুরার লাগি তারে 50,000 টেকা বুলে আমি যে ছাগাল থাকি আনিয়া দিতাম। আরে হুনো চাইন, তুমি কামলা বেটা, তুমি 50,000 কই পাইতায়? ইখান যুদি বুঝতো, তে তো মনাইয়ে অতা করলো না নে। ও বা চাচা, তারে নু অত শিক্ষিত করলায় বা, তার বাদেও হে কিলা তুমারে না বুঝিয়া 50,000 টেকা তুমার কাছে চায় কিলা, কও? শিক্ষিত অইছে, মানুষ অইছে না। ঠিক কইছস, খালি শিক্ষিত অইলে অয় না, মানুষ অওয়া লাগে। আমি রে পুত, আমার ফুয়ারে শিক্ষিত বানাইছি, মানুষ বানাইতাম পারছি না। ও বা চাচা, তুমি কুনু চিন্তা করিও না চাচা, তারে পাইলে আমি বুঝাইমু নে বা। বাবা রে, কেউর বুঝ মানতো না। আইজ বাপরে কথা কইছে বা, এর লাগি বারইছি ভিক্ষাত। বুঝছি বা চাচা, ও বা চাচা, হে যুদি না মানে, তে তুমি টেকা পাইতায় কই বা? বাবা রে বা, টেকা পাইতাম কই, ইখান তো হে বুঝের না। ও পুত, আমারে পারবায় নি 50,000 টেকা দিতায়? ইয়া আল্লাহ চাচা, আপনে আমারে অখান কইয়া শরম দিলাইলা। আমার কাছে টেকা নাই। এই, তোর কাছে আছে নি? না রে সোনা, আমার কাছে টেকা উকা নাই। বাবা ই মাসর টেকা উকা দিছইন না। ও ভাতিজা, ও ভাতিজা, হুনছি তুমার তানর বায় বুলে কেউ লাভও দে, ইতা পাইবো নি? ও চাচা, লাভও দে ঠিক আছে, এক বেটিয়ে দে বা। ও বা চাচা, তুমার কিতা আছে? আর তুমারে কিতা বুঝিয়া টেকা দিবো, কও চাই? ওই বুঝছি রে পুত, আসলে আমি কিতা থইয়া লাভ আনতাম, আর আমারে কিলাউ বিশ্বাস করতো। এর চাইতে দেখো, তুমারে কেউ হাওলাত দেনে। আয় রে, আফজল। পাইলেও পাইলিতায় পারো। আমরা টেকা দিলে অইতো না, পিকনিক যাওয়া অইতো না। ওই। হাওলাত, কে দিবো আমারে হাওলাত? দেখি, মন্তাজর বাড়িতে। মন্তাজ আলীর। কিতা অইল? অত লেট করে কেনে? আর একটা ফোন দিতে গেলে। দেখ, দেখ, ফোন দে। হ্যালো, কই তুমি? কুন জাগাত আইছো? অত লেট কিতার লাগি অয়? আচ্ছা, ওকে, তাড়াতাড়ি আও। কিতা কইলো? আর তাই রাখ। স্যার, আমি যাই। তুই দেখি। তুই যা। ওকে, যাই। কিতা অইছে? ফোনো তো রাগ করি মাতলায় কেনে আমার লগে? রাগ করি তুমার লগে মাতছি না। তে? রাগ আমার নিজর উপরে মিটাইতাম চাইলাম। আমার এত পরিমাণ রাগ উঠছে, আমি কিতা করতাম আমি নিজে জানতাম না, পপি। কিতা অইছে? পপি, কিতা অইছে আমি কইতাম পারতাম নায়। আমি কইছি না তুমারে, আমার নিজর উপরে রাগ, এত পরিমাণ রাগ আমার নিজর উপরে উঠছে, ইচ্ছা করে নানি আমার মাথাতে একটা টুসি মারি আমি নিজে সুইসাইড করি মারা যাইতাম, বুঝছো? সুইসাইড করতায়? ইয়াল্লা, ইতা পারে না, ইতা কইও না। আচ্ছা, খুলিয়া কইতায় তো না, খুলিয়া কইলে বুঝমু কিতা, তুমার কিতা অইছে? হে রে, বাড়িত কুনু সমস্যা অইছে নি? অয়, একটা সমস্যা অই গেছে, বিরাট একটা সমস্যা অইছে। বিরাট সমস্যা অইছে? ইয়াল্লা, বাড়িত সব ঠিক আছে নি? চাচাজি ঠিক আছে নি? তার শরীর ঠিক আছে নি? না বেমার? না, সবর শরীর ঠিক আছে, আম্মা আব্বার কিচ্ছু অইছে না। তে? পপি। কইতাম নি? কও না, আল্লাহ, না কইলে বুঝমু কিলা, অত টেনশন দিরায় কিতার লাগি? অইছে গিয়া পপি, তুমি কইছলায় আমি তুমারে মোবাইল দিতাম। আমি কইছি, অয় তুমারে আমি একটা বালা মোবাইল কিনিয়া দিমু। অয়, কইছো তো। পপি, আমি তুমারে মোবাইল কিনিয়া দিতাম পারতাম নায়। ও কিতা কইলায় তুমি? আমি আরো আমার সব বন্ধু অকলরে, বান্ধবী অকলরে কইছি, তুমি আমারে দামি একটা মোবাইল কিনিয়া দিবায়। ই কিতা কও তুমি? কিতা কইলায় পপি? তুমি তুমার বন্ধুরে, বান্ধবীন্তরে উঠিয়া কইছো মোবাইলর কথা। বস শেষ, তারারে উঠিয়া কইবায়, আমি যারে বালা পাই, যে আমার মোবাইল দিতো আছিন, তাইন মোবাইল দিতা পারছইন না, তান আতো টেকা নাই। এরে পপি, তুমি ভুলি গেছো নি? তুমি ভুলি গেছো নি? আমি রিলেশন করার আগে তুমারে বারবার উঠিয়া কইছি, পপি দেখো, আমি বেকার ফুয়া, আমি পড়ালেখা শেষ করছি, আমি একটা চাকরি পাইরাম না। তুমি জানো, আস্তা দুনিয়ায় আমি চক্কর দিছি একটা চাকরির লাগি, কিন্তু কুনু জাগাত একটা চাকরি পাইছি না, কুনু জাগাত একটা চাকরি পাইছি না। তুমি জানো, আমার বাপ বৃদ্ধ বাপে, যে বাপে আটতা পারইন না, হার্টর রুগী, অউ বাপে মানষর বাড়িত গিয়া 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 কাজ করিয়া আনিয়া আমরা সংসার চালাই। অউ বাপর টেকাত থাকি আমি আনি অনেক সময় তুমার মনর আশা পূরণ করি। অনেক সময় উঠিয়া কও তুমি অমুক জাগাত যাইতায়, অমুক রেস্টুরেন্টো খাইতায়, অনেক সময় উঠিয়া কও অউ তামা দেও, হউ তামা দেও, আমি অউ বাপর টেকাত থাকি তুমারে দেই। একদিন না করছি পপি? একদিন না করছি? আজকে তুমি চাইয়া বইলায় আমার গেছে কিতা 50-60 হাজার টেকার মোবাইল, আমি কই পাইতাম? আমি পাইতামটা কই? তুমি তুমার বেকার দেখিয়া বালা পাইছো, হ্যাঁ? বেকার দেখিয়া বালা পাইছো না? মুখো লাগাম দেও, অত চিল্লাও কিতার লাগি? অত মাতর দরকার নাই, আমি অত মাত বুঝি না। আমার মোবাইল দরকার, তুমি কুনান থাকি কিলান আনিয়া মোবাইল দিবায়, ইখান তুমি বালা জানো। কিতা কইলে? আমি যেছা কইলে তুমার মোবাইল দিতাম, তুমি মোবাইল চাও। দরকার অইলে চুরিত যাইবায়, চুরি করি আনিয়া মোবাইল দিবায়, মোবাইল দেওয়া লাগবো তুমারে। কিতা কইলে পপি? পপি, তুমি আমারে কিতা কইলে? অতা তুমি আমারে বালা পাও, অতা আমারে বালা পাও, তুমি আমারে পুটে চুরিত পাঠাই দিরায়। তে কিতা কইতাম? মোবাইল কইছি, মোবাইল দেওয়া লাগবো। আমি মোবাইল ছাড়া কিছু বুঝি না। মোবাইল হয় দিবায়, আর নাইলে আইজ থাকি তুমার লগে আমার কুনু সম্পর্ক নাই। পপি! এই, এই বেইমান, এই ছোট লোক, তুই অউ অতা আমারে বালা পাস না নি? তুই অতা বালা পাস? তুই সামান্য মোবাইলর লাগি তুই সম্পর্ক শেষ করিলতে চাস, তাইলে তো তুই আমারে বালা পাইছস না। তুই আমারে বালা পাইছস না, তুই একটা লুভি। তুই ক্ষণিকর লাগি আমার জীবনো আইছস। এই, তুমরার মতো কিছু ফুড়ির লাগি অনেক ফুড়িন কলঙ্কিত, তুমরার মতো কিছু ফুড়িন্তর লাগি সারা ফুড়িন কলঙ্কিত, বুঝছস? ছি, ছি, তোর মুখেদি চাইতেও ঘিন্না করে। তুই আমারে চড় মারছস, না? অয় মারছি। তুই সামান্য একটা কামলা বেটার ফুয়া, তুই আমারে চড় মারছস। এই, এই, মুখো তোরে তো মনে কর আমার মানে জাগা থাকি মানে কিতা করতাম, দুনিয়া থাকি তুলি দিতাম। তোরে আমি দেখিয়া ছাড়মু, কেমন রাখিস? তুই আমার গাত আত দিছস, কামলা বেটার ফুয়া অইয়া। যা, যা, কিতা দেখিয়া ছাড়তে যা, দেখিলিস, যা। মোবাইল একটা দিতে পারস না, তো সম্পর্ক করাত আস কিতার লাগি? তোরে দেখিয়া ছাড়মু আমি। উঙ্গা লুভির বাচ্চা লুভি। ও আল্লাহ, আমি এতটা দিন আমি কার তলে পানি বইলাম। এই কারে আমি বালা পাইলাম, ও আল্লাহ, আমি কারে বালা পাইলাম, কারে বালা পাইলাম, আল্লাহ। আমি কারে ভালোবাসলাম, আমি কারে অত ভালোবাসলাম। বন্ধু, উঠো, উঠো বন্ধু, উঠো। দুঃখ করিও না বন্ধু। ও মতই, মতই, আমি কারে বিশ্বাস করলাম রে মতই। মতই, মতই রে, আমি ভুল মানুষর আত ধরিছি। ও মতই, আমি কিতা করলাম? বন্ধু, আমি একটা কথা কই বন্ধু। হ্যাঁ। এই দুনিয়ার মানুষরে চিনা বড় কষ্ট রে বন্ধু, বড় কষ্ট। ঠিক কইছস মতই। তোর লগে স্বার্থ ছাড়া মনো রাখিস, কেউ চলতো না, চলবো কে জানোস নি? মা আর বাপ, স্বার্থ ছাড়া, বুঝছস? মতই রে, তুই আমার চউখ খুলিয়া দিলাইছস। আমি অতদিন অন্ধ আছলাম। আমি যেতা মানুষরে বিশ্বাস করলাম, যেতা মানুষর লাগি দিনরে রাইত করলাম, রাইতরে দিন করলাম, যে মানুষরে এত বালা পাইলাম আমি, অউ মানুষও আইজকে আমারে ছাড়িয়া গেল। ই দুনিয়াত রে মতই নানি ভালোবাসা বলতে কিচ্ছু রইছে না। কিছুটা মায়ার বাকিটা অভিনয়, যেগুই নাই স্বার্থর লাগিয়া, স্বার্থ শেষ অই গেলে সব যায়। আচ্ছা, তোর প্রেমিকারে তো দেখলে, কতখান বালা পায় তোরে, দেখছস তো? দেখছি। এখন বন্ধুইন দেখতে না নি? বন্ধুইন দেখতে, চল, চল, আট। হয়, দেখিলাই, আমার বন্ধুইন আমার কতটুকু আপন। আট, আট, আট। আছে। প্রেমিকা দেখলে বন্ধুইন দেখতে না? আরে পাগল, বুঝবি, বুঝ। আমি বারইছি তুমার বাড়ি বায় যাইতাম রে বা। কেনে বা? ও ভাই, বড় বেশব পড়িয়া তুমারে তুকাইরাম। কটাই মিয়া, তুমি বেশব? আচ্ছা, কও চাইন কিতা বেশব পড়ছো? ভাই রে বা, আসলে কিতা কইতাম, ইলা মানষর লগে কইয়া অভ্যাস নাই, কিলা যে কই। ও বা, মুইজুই করিও না, নিঃসন্দেহ কও, তুমারে আমি মায়া করি বুঝো না নি, কও কিতা দরকার? না, মায়া করো ইখান ঠিক আছে, অইলে হুরুমান থাকি তো খুজাখুজির কুনু অভ্যাস নাই। আমার ফুয়াগু পাগল অইছে, তারে 50,000 গু টেকা আমি যেখান থাকি আনিয়া দিতাম। মানে, কও চাই বাবাই, আমি 5 টেকার বেটা নায়, কে আমারে 50,000 টেকা দিবো? 50,000? ই কিতা বা কটাই ভাই, চাকরি উকরি পাইছে না কিতা কুনুবা? না ভাই, চাকরি পাইছে না। এ কর, তার বুলে মাথা ফ্রেশ অইবো, একটু ঘুরতো। ঘুরার লাগি আমার গেছে 50,000 টেকা চার। ই কিতা কও বা? ফুয়ারে অত কষ্ট করি মানুষ করলা, হেইখান বুঝে না নি? তুমি 50,000 পাইতায় কই, আর হে 50,000 টেকা দি ঘুরাত যাইতো। ভাই রে বা, শিক্ষিত কইরায়, শিক্ষিত বানাইছি ঠিকউ, মনে হয় মানুষ বানাইতাম পারলাম না। অউ ঘুরার 50,000 লাগি আইজ আমারে হে বেইজ্জত করলো, বেইজ্জত করছে। ভাই রে বা, অত কষ্ট করি মানুষ করার বাদেও তার ইখান করা ঠিক অইছে না। অইছে, মন খারাপ করিও না, আল্লায় বুঝ দিবা নে একদিন। বুঝ? বুঝ কই থাকি আইতো রে বাবাই? তার যুদি বুঝ থাকতো, তে হে আইজ আমার লগে ই ব্যবহার করলো না অনে। অইছে ভাই, ফুয়ারে অভিশাপ দিও না, সবর করো আর আল্লারে কও, দেখবায় না আল্লায় ই বুঝ দান করবা ফুয়ার মাঝে। ওই ভাই, ও ভাই, তুই যে পারবায় রে, মানে 50,000 গু টেকা দিতে? না ভাই, বুঝছো নি, আমার আত একবারে খালি। তুমার ই যে বিপদ কইরায় না নি, উপস্থিত সময় যুদি আমার গেছে 5-10 হাজার থাকতো, আমি দিলাম অনে ভাই। না, ঠিক আছে, ই বিশ্বাস আছে ভাই। বড় ভরসা করি আইছলাম রে ভাই। অইলে তুমি ছাড়া আমারে কে দিবো? ভাই রে বা, আমারে শরম দিও না, কইলাম না নি, যুদি আমার গেছে থাকতো তে তুমারে দিয়া আমি সাহায্য করলাম, মানে যাইরাম। আচ্ছা, কিতা করতাম, মাথায়ও কাম করে না। আল্লাহ, আল্লাহ, একটা ঠান্ডা করো আমারে, ঠান্ডা করো। কিতা আছে মতই? তুই যাইতি নি আমার লগে? যাইবা বন্ধু। জীবন মানি বন্ধু যন্ত্রণা, বেঁচে থাকতে তোমার শেষ হবে না। যাও। তুই যাইবি নি? না, না, তুই যা, তুই যা। ওকে, তুই থাকিস। তুই যদি আমার হইতে রে, ও বন্ধু, আমি হইতাম তোর, কোলেতে বসাইয়া তোরে করিতাম আদর রে, তুই যদি আমার হইতে রে। কে গান গাইরায় রে? আচ্ছা, হুন, মনাই দেখি আইতে লেট করে, ব্যাপার কিতা? সেনাই গো কই গেছে, কই নাই, তা তো আমি কইতাম পারতাম না। আইবো মনে হয়, আইবো। মতইও তো নাই। ও, মতইও তো নাই। দুইওটা একলগে চক্কর দে, গাঁও চক্কর খালি মারে। তাল গাছের আগায় মতই বানাইছে তার বাসা। হাওয়া। কিতা বে? কিতা বে? কিতা করো? অত লেট করলে কেনে? গরম লাগে নি? গরম না, বড় একটা ঝামেলার মাঝে আছি। ঝামেলার মাঝে আছো? ঝামেলার মাঝে আছো? এই, কিতা ঝামেলা? আরে কিচ্ছু না, অখানো তুমি বুঝলায় না বন্ধু। ও যেন ফফির লগে নানি ফিরিত আছিল নানি। হ্যাঁ। ও ফফি মনে হয় ছেঁকা দিলাইছে। ফিরিতো ছেঁকা খেয়েছে। না বে বন্ধু, ইলান কিচ্ছু না। ইলান যদি কুনু কিচ্ছু অইতো, তাইলে তো তুমরা আগে হুনলায়। বন্ধু, আমি মনে হয় তুমরার লগে ঘুরা যাইতাম পারতাম নায়। ও ফোন লাইনে তার মাত। তুই ও দেখাইলে আবার অখন তুই করে যাইতে নায়। কেনে রে সেনাই, তোর কুনু সমস্যা নি? ও সমস্যা, তুমরা তো জানো আমি কাম কাজ কিচ্ছু করতাম পারি না, টেকা পয়সা তো আমার কুনু মুখেও নাই। আব্বায় উঠিয়া কইছইন তাইন টেকা দিতা পারতা নায়, ও আমি যাইতাম নায়। ই কিতা কস বে? টেকা ছাড়া যাইমু কিলা? আর আমরা নু সবারে কইলাইছি যে আমরা ঘুরাত যাইরাম। সমস্যা নাই, নো প্রবলেম। মনাই যদি ইবার যাইতো না চায়, তাইলে হে তার যাওয়ার দরকার নাই। আমরা আমরার যাইমু গনে। হে তো প্রত্যেক বার যে যাইতো অইবো, ইলা তো কুনু কথা নাই। সমস্যা নাই, যাওয়া লাগতো নায়, তে আমরা আমরা যাইমু গি। কিতা কইলি রে আফজল? আমার টেকা নাই গতিকে, আমার বাপে টেকা দিতা পারছইন না গতিকে, তুমরা আমারে থুই যাইতায়? তে কিতা করতো তে? কিতা করতো? তুমার লাগি কিতা আমরা প্রোগ্রাম ক্যান্সেল করতাম? ক্যান্সেল করতাম না, না, না। আমরা প্রোগ্রাম ক্যান্সেল করা যাইতো না। এই গিট্টু, যখন স্কুলো পড়তাম, তোর মা বাপে তোরে টেকা পয়সা দিতা না, তুই টিফিন খাইতে পারতে না। তখন আমার বাপে দোকানদারি করতা, আমার বাপর প্রচুর পয়সা আছে। আমি প্রতিটা দিন 200, 300, 400 টেকা করি নিয়া তুমরা দুইওটারে খাওয়াইতাম। স্কুলো 1:30টার সময় তুমরা টিফিনর 1টা টেকা লইয়া যাইতায় না, আমি নিজে না খাইয়া তুমরারে খাওয়াইতাম। পয়সা রে শোনা, অত আবেগে কথা কইও না। তুমি যাইতায় পারতায় না, বউত টেকা পয়সার বিষয় আছে। আর তুমি যে ফুটাঙ্গি দেখাও, চশমা চশমা লাগাইয়া, পারো না নি অন্য কোনো খান থাকি টেকা ব্যবস্থা করো? তোর তার কথা কইস না। বাপে কাম করে, আর তার ফুটানি দেখছস নি? এই বিট্টু, কিতা মাততে চাইরে তুই? কিতা আর মাততাম তে? কিতা আর মাততাম তোর লগে? হুন, পুরানা গফ ইতা হুনাইয়া লাভ নাই আমরারে, না কিতা কস রে? অখন তুমার বাপ কামলা, তুমি কামলার ফুয়া, কামলার ঘরর কামলা। আফজল! সানাই মিয়া, কার লগে মাতরে বুঝরে নি? তোর বাবাও এদিন আমার বাপর বাড়ি কাম করছে, করিয়া টেকা পয়সা রুজি করিয়া তুমরার মুখো ভাত দিছে। তো কার লগে মাতরে বুঝরে নি? ও, আরে আফজল, তুমরার বাড়িত আমার বাপে প্রায় সময় গিয়া কাম কাজ করে। কাম কাজ করার পরে তোর বাপে টেকা দেয়, তো আমরা ভাত খাই। কিন্তু একটা জিনিস জানিয়া রাখ আফজল, রিজেকর মালিক আল্লাহ। তো আফজল, গিট্টু, তুমরা দুইওটার গেছ থাকি যা বুঝার আমি বুঝিলাইছি। তাইন বুঝছইন। এই, তুই কিতা বুঝছস? কিতা বুঝছস তুই? অখানউ বুঝছি যে আমার মা বাপরে কষ্ট দিয়া অনেক সময় তুমরারে খুশি রাখছি। আমার মা বাপে যে জাগাত কইছইন যাইতাম না, অনেক সময় মা বাপর কথা উল্টাইয়া তুমরার লগে অউ জাগাত গেছি। আমার বাপে কাম করিয়া যে পয়সা আনতা আমরার ফ্যামিলিত চাউল ডাইল আনার লাগি, অউ পয়সার থাকি আনিয়া তুমরার লগে আমি অনেক জাগাত গেছি, তুমরারে খাওয়াইছি। কিন্তু হুন, আমি অতদিন যেতা মানুষর লগে চক্কর দিছি, শুধু অমানুষর লগে চক্কর দিছি, কুনু মানুষর লগে চক্কর দিছি না। গিট্টু, আফজল, একটা কথা জানিয়া রাখো তুমরা, আমি শিক্ষিত অইছি, কিন্তু মানুষ অইছি না। যদি মানুষ অইতাম, তাইলে অমানুষ কেগু আর মানুষ কেগু চিনিয়া চলতাম, চিনিয়া আত ধরতাম। ওই যে, ওই যে, ইতা পুরানা ছবির ডায়লগ দিও না। শেষ মেসে নন্দিতা সিনেমা হলো দেখছিলাম, ওই যে ও ডায়লগ গো আছিল না নি? টেকা যে মুখায় বন্ধুত্ব ও মুখায়। ঠিক আছে। টেকা যে মুখায় বন্ধুত্ব মুখায়। তুমরা দুইওটারে কইয়া থাকি। দেখবায়, একদিন তুমরারও মনাই অনেক বেশি পয়সার মালিক অইবা। আচ্ছা, আচ্ছা। পয়সার মালিক অইবা। আচ্ছা, বড় লোক অইয়া দেখাইও। ইতা ফুটাঙ্গি দেখাইও না, বাপর পয়সা দি। দেখ, কালা চশমা লাগাইয়া আইছইন তাইন। তার বাপে কাম করে, বুঝছস নি? আর তার ফুটানি দেখলে, তারে বলে আবার শিক্ষিত বানাইছে, মাস্টার্স পাস করাইছে। ইগু মানুষ না বে, ইগু একটা অমানুষ। আসলে না, তার স্টাইল দেখিয়া আমার খালি শরীলো জ্বলে রে সোনা, বন্ধু ডাকছি তো নানি। ওর লাগে বুঝছস? তা বাদ দে। আয়, তোরে, তোর আশা পূর্ণ হলো না মনাইর বা। কিতা খবর? খবর আর কিতা? মতই রে, কম বেশ তো সবরেউ দেখিলাম। কেউ আমার আপন নায়। সবউ স্বার্থর লাগি আমার লগ ধরছে। ও মতই, ই দুনিয়াত দুইজন মানষেউ নিঃস্বার্থভাবে সন্তানর তলে আটে আর খাটে। তারা অইছইন আমার মা আর বাপ, তোর মা আর বাপ। মতই, আর ইখানো 1 মিনিট উবাইতাম নায়। চল মতই আমার মা বাপর কাছে। ঠিক আছে, মা বাপে মাফ করে সন্তানরে, বুঝছস? আর দেরি করিস না। ও মতই, আমি আমার মা বাপর লগে অনেক অন্যায় করছি, অনেক অন্যায় করছি, জানি না তারা মাফ করবো। দূর পাগল, মা বাপর কান্দাত গেলে কি সন্তানরে মাফ না করিয়া পারে নি? চল, আচ্ছা। তাড়াতাড়ি চল, তাড়াতাড়ি চল। ও বেটা বাবাজি, তুমি তো মনাই ফুয়ার লগে চলো নানি, প্রায় সময় দেখছি। ও ফুয়াটা কামটা কিতা করছে চিন্তা করি বাইরে নি রে বাবা। মন্তাজ চাচা, তুমি কিতা ও মনাইর কথা কইরায় নি? আরে সোনার, এগুর কথা কইয়া লাভ নাই। এগু তো কামলার ফুয়া, কামলার ঘরর কামলা, আমরার লগে বেইমানি করছে ওকে। দূর গুলাম, আমি কই কিতা, তুই কইরে কিতা? কেনে, তুমি কিতা কইতা চাইরায়? তুমার লগে আবার কিতা করছে? তুমার লগে অবশ্য তো কুন্তা করার কথা নায়, কারণ তুমার ফুফির লগে হে ফিরিত করে, ইটিস ফিটিস করে। হকলটি এক জাত আমরি ডেঙ্গার বাচ্চা, হর যে আমার কান্দা থাকি, হর আমার কান্দা থাকি, বালার লাগি জিকা করলাম তোরে, কই দেখি কিছু সান্ত্বনা পাইতাম পারি নি। অনেক সময় হুনি আরু অইলেও বালা যুক্তির কথা মাতো, যখন দেখি আমার লগে পাগলামি লাগাইছ, দুঙ্গা ফাউলর ফাউল, আল্লাহ আল্লাহ। কি আল্লাহ রে, সোনা মন্তাজ চাচা, তুমি আমার বইন কুনদিন বিয়া করলায়, আমারে যেন হালা ডাকিলাইলায়, আন্তাজে বেবাটে মাতো। আমি তো যেখান হাছা কথা অখানউ কইছি। হেষে কইবায়, ও আড়ুয়া ফুয়া করে মাতাইলাম, বালা এখান কথা কইলো না, বালা উত্তর দিলো না, মিছা মাতলো। এই বেটা, জুসে কইলিছি, এরা হুন বিলকিস মারিস না, ইনো ঘটনা অইছে নানি, অখান অখান তো বালা অইলে চিন্তা করি হুন। মনাইয়ে কারবারটা করছে কিতা দেখছত নি? ইয়াল্লা, ইয়াল্লা, এখন অত দিন নাই তোর রে। তার মা বাপর লগে যে ব্যবহারটা করছে, ওটা ঠিক অইছে নি রে বাবা, কছাই? খালি তো মা বাপর লগে ইতা করছে না, কইলাম না নি, ইগু অইলো গিয়া কামলার ফুয়া, এ তো কামলার মন মেজাজ ওলা থাকবো। কইছে না নি আমরারে লইয়া পিকনিকো যাইবো, টেকা পয়সা দিবো, মতই টেকা একলা দিলাইবো, কিজাত ফুটাঙ্গি দেখাইছে। আমি যেন বড় লোকর ফুয়া, আমি একে কইছি না, এ কইছে। খালি তো তুমার লগে না, আমরার লগে বেইমানি করছে ইকে। হ্যাঁ? আর কিতা করছে? তে তো তার ভুল বুঝতো পারছে। আমি আইজকেউ আমার ফুরিরে লইয়া কটাই ভাইর বাড়িত যাইমু। কিতা চিন্তা করো মন্তাজ চাচা? না রে বাবা, কুন্তা চিন্তা করলাম না। আমি অখন যাইগি। বুঝরাম রে বাবা, চিন্তা করায় না, আবার বউত বড় চিন্তা করছো। ফুড়িরে লালাইয়া দিলাইছো কামলার ফুয়ার গেছে, ফিরিত করতো, সুন্দর স্মার্ট ফুয়া, বড় লোক ফুয়া, দিলাইছো বেড়াইয়া। এ গুলামর গুলাম, চিনস নি, পারিয়া ইয়া নাল করিলিমু, তোরে তো দেখতে আরুয়া লাগলে, এমনে তালে ঠিক আছে, হরি যা আমার কান্দা থাকি, হরি যা আমার কান্দা থাকি। কুত্তার পেটো যেন কি হজম অয় না, তোমার পেটো বালা কথা কইছি, ইখান হজম অইছে না, আমারে আরো গাইলে হরি যা, হরি যা আমার কান্দা থাকি, হরি যা, এই যা, এই, এই, হরি। মারতো কেনে? এই যা। জানো তো আমার দাঁত কতখান বাবা জানি, বাবা জানি, জানি। সরি কইলাও। এই বেটা, সরি। সরি, কামড় মারি দিমু। সরি, গুলাম বাচ্চা, যাইরাম, যাইরাম। কত বড় সাবস, দেখছো নি, আমার লাড়ির মাঝে মারি লাইছে। তুমি খাওয়াইয়া পিন্দাইয়া বড় করায় নি, মন্তাজ আলী, মন্তাজ আলী কোন? কিতা গো? কিতা অত বইয়া বইয়া আসমান জমিন চিন্তা কররায় তুমি? না, চিন্তা অইলো গিয়া, ও ফুয়াগুরে নি, ফুয়াগুরে লেখাপড়া করাইলাম, কিন্তু একটা চাকরি দিতাম পারলাম না। এই পাগল বাকি দিন চলবো কিলা? অউ চিন্তা কররাম। খামোখা চিন্তা করো। তারে লইয়া কিওর চিন্তা? যে ফুয়ায় তার মা বাপর কষ্ট বুঝে না, তারে লইয়া চিন্তা করার কুনু দরকার নাই। বুঝবো, একদিন বুঝবো। তুমি তারে লইয়া চিন্তা করিও না। কিলা বুঝবো হে? হে কিলা বুঝবো তুমি কও? ঘর ঠিক করবার লাগি শেষ সম্বল রাখছিলাম, তার আতো নিয়া তুলিয়া দিলাইলাম, তবুও তার বুঝন না, তার পেট ভরের না। ই ফুয়ায় কিতা গো তোমার আমার দুঃখ বুঝতো? মানষর বাড়ি কামলা খাটিয়া তারে শিক্ষিত করলাম, আর এখনো খাটরাম। ইতা মাতউ বাদ দেও। এরে, তোমার লাগি ওষুধ আনছিলাম। টেকা না থাকলে আনতাম কিলা? অইলে শরীরো আগর লাখান খুব বেশি বেজুত করের না। অত শরীর অইলে খারাপ না। তার বাদে বাজারো গেলে আনমু নে না ঔষধ। ও বাবা, তুমি আমারে মাফ করি দিলাও রে। আমি অনেক অন্যায় করছি তোমার লগে রে বাবা। কিতা অইছে রে বাবা? কিতা অইছে তোর? মতই কিতা বা? আমার ফুয়ার কিতা অইছে? আব্বা, আম্মা, তুমরা আমারে মাফ করি দিও। আমারে শিক্ষিত বানাইছো ঠিক আছে, অতদিন আমি অন্ধ আছলাম, আমি ভুল মানুষর পথে আটছি। মনাই রে, তুই যদি তোর ভুলটা বুঝোস, অখানউ আমরার লাগি বড়। ফুয়া ফুরিন্তে যত কষ্ট দেউক বাবা বাপ মারে, বাপ মার কাছে ইতা কুন্তা নায়। বাবা রে, নিঃস্বার্থে মানষে বাচ্চা কাচ্চারে মানুষ করে, আর আমরা তো বেটা তোর কুনুদিন খারাপ চাইছি না, সবসময় তোর ভালা চাইছি, যেন তোর ভালা অয়। আর সারা জীবন আমরা তোর ভালা চাইয়া যাইমু। তোর বাপে মনাই মানষর বাড়িত কামলা খাটছইন, কেনে খাটছইন দেখো, তোর ভালার লাগি, তোর যেন একটু ভালা অয়, তুই যেন ভালা থাকস। তুমরা আমারে আর শরম দিও না, ইলান আমার এখানো অনেক ফুয়াইন আছইন, মা বাপর আশ্রয় অবহেলা করে, মা বাপরে অনেক কষ্ট দেয় না বুঝিয়া। চাচা, চাচি দেখো, মনাই এই জাগাত তার ভুলটা বুঝতো পারছে, তারে আল্লার বাস্তে মাফ করি দিলাউক্কা। অয় রে বাবা, মাফ করি দিছি। বাবা, তুমরা কুনুদিন যেন আমরা গুসা করি পারবো না। আচ্ছা, এই শোন। ওরে বাবা ভাই, তুমার যে পেরেশানি দেখছি ভাই, আমি না আইয়া পারছি না। ভাই, আমার সব পেরেশানি দূর করিলছে আমার ফুয়ায়। কইলাম না নি বাবা ভাই, সবর করতায়, আল্লাহ টাইন কইতায়, আল্লায় একদিন ফুয়ার ঠিক বুঝ দিবা। ওই রে বাবা ভাই, আমরার সমাজো খালি আমার মনাই নায়, মনাই লাখান অনেক বাইচ্চা কাইচ্চা আছে, যারা মা বাপরে মনর অজান্তে কষ্ট দেয়। অথচ আমরা মা দিবস, বাবা দিবস পালন করি। আপনারা কউক্কা চাইন, মা বাবার লাগি কুনু দিবস লাগে নি? মা বাপরে অবহেলা না, ভালোবাসতাম। একটা জিনিস মনো রাখবা, আজকে আমি আমার মা বাপর লগে যা করমু, তা কিন্তু একদিন অউ দুনিয়াত ফলবো, আপনার উপরেও পড়তো পারে। এরলাগি ভালোবাসা দিয়া যাইতায়।